কয়, হিসাবে কি কয়? মাইনষে তো গেছে গাইল দে বুলি কর। যাই হোক, আলহামদুলিল্লাহ। আর উগ্গো বিষয় নির্ধারণ গইজ্জে ফলে। হঠাৎ গরি হালিয়ে আঁর আবু বক্করে হদে, হুজুর, অনরে উগ্গো বিষয় দিয়ে, রসুলে পাক কি নূর না মেডি? কোরআন শরীফর উগ্গো আয়াতর ওয়াজ গরিবেন। বিসমিল্লাহির রহমানির রহিম। قل إنما أنا بشر مثلكم إلى آخر الآيات। এই আয়াতর উত্তর আঁরে ওয়াজ গরিবার লাই মানে হই দিয়ে দে, আঁই দুঁইজ্জে তফসিরে নঈমী শরীফ খুল্লি, বারায়ে তকরির উগ্গো কিতাব আছে, ইবা খুল্লি, শানে হাবিবুর রহমান আছে, ইবা খুল্লি, খুলিয়েরে এত্তুন কিছু নুক্তা বাইর গইজ্জি। তো আল্লাহ যদি দয়া গরে, ফইস্যা হুজুর কেবলারে জিয়ারত গরাইয়ুম হইলাম, সময়র অভাব, ন ফারি। আঁই যত সময় জিয়ারত গরাইয়ুম, হুজুরর যদি নজর অয়, পীর সাব হুজুর কেবলা যদি নজর গরে, তা আশা গরি আঁই আঁর বিষয়র উঅর অনরারে তকরির গইজ্জুম, আঁর বিষয়র উঅর। মূলত হতা অইলদে এক্কান আগে খেয়াল রাখিবেন, ইসলামর ভিত্তি ইয়ান ফাঁচকান জিনিসর উঅর। بني الإسلام على خمس। ফাঁচকান জিনিসর উঅর ইসলামর ভিত্তি। এই ফাঁচকান কি? ফইল্লা নম্বরত অইলদে কলেমা। ফইল্লা নম্বরত কি? কলমা মানি ইমান। কলমা মানি? তারপরে নামাজ, রোজা, হজ, যাকাত। তইলে ইমান ইয়ান কলেমা। আর ইন অইলদে আমল। অবা, ইন কি? আমল। তে ইমান আর আমল দোনোয়ান দরকার। কেন? কলমা ফরিলাম। কলমা ফইজ্জি, যেত্তে মুখে ফইজ্জি, বিসমিল্লাহির রহমানির রহিম, لا إله إلا الله محمد رسول الله صلى الله عليه وسلم। হদে আঁই যে মুখে এহন কলমা ফইজ্জি, হদে আঁই এহনো ফইজ্জন্ত অনরার দৃষ্টিতে ইমানদার অইলেও, হদে আঁই এহনো ফুরাফুরি ইমানদার ন। শরীয়তে হদ্দে ইবা আইজ্জো ফুরাফুরি ইমানদার ন। ইবা জনগণর দৃষ্টিতে কলমা ফইজ্জে, বস বিশ্বাস আই গিয়ে দে ইবা ইমানদার। হদে ইমানর ডেফিনিশন তিনগান। এক্কান অইলদে জবানে কলমা ফরি ফেলান ফরিবো। ইয়ানরে হয়দে ইকরার বিল লিসান। জবানে কলমা ফরি ফেলাইদে, ইয়ানরে হয়দে আরবির মইধ্যে ইকরার বিল লিসান, অর্থাৎ আঁই জবানে স্বীকৃতি দিলাম দে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইবা আল্লাহর প্রেরিত রসুল। ইয়ান আঁই স্বীকৃতি দিই। হদে এদ্দুরত অনে ফুরাফুরি ইমানদার ন অইবো। আরেক্কান বাকি আছে। হদে ইয়ান কি? হদে ইয়ান অইলদে যে মুহাম্মদর কলমা অনে ফইজ্জুন, এই মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আল্লায় পৃথিবীর জমিনত ফাটাইবার সমত হতিক্কিন আধ্যাত্মিক ক্ষমতা দিয়ে, হতিক্কিন নূর দিয়ে, হতিক্কিন এলমে গায়েব দিয়ে, হতিক্কিন শক্তি দিয়ে, গায়েবী শক্তি, মোজেজা, ইন বেগ্গিনরে বিশ্বাস গরিয়েরে কলবর মইধ্যে জাগা দিলে, ইয়ানরে হয়দে তসদিক বিল জানান। কলবর মইধ্যে আঁই জাগা দিলাম, তার মানে আঁই নবীরে বিশ্বাস গইল্লাম। আঁই নবীরে কিল্লাম? এ হতান যে গুরুত্বপূর্ণ হতা, বেগ্গুনে খেয়াল রাখবেন। এ হতান বেগ্গুনে ন জানে দে, আইজ ফসাদ, এতক্কিন ফসাদ অদ্দে। আঁই বিশ্বাস গইল্লাম দে, নবীরে দুনিয়াত ফাটাতে আল্লায় যেতিক্কিন ক্ষমতা দিয়ে, আঁই বেগ্গিনরে বিশ্বাস গইল্লাম। যেন আঁর অনরার আকিদা। রসুল কবরে কবরে যায়। যায় না ন যায়? পীর সাব হুজুর কেবলা ইয়ান দি আসল। হাদিস শরীফত আছে দে, কবরর মাঝে যায় দে ইয়ানর উগ্গো দলিল। অনত্তু ফুছার লইবো দে, من ربك؟ অনে হইবেন দে, জানিলে হইবেন দে, জোয়াব দিবেন, ন জানিলে হইবেন দে, হা, لا أدري। وما دينك؟ আহা, لا أدري। ومن نبيك؟ আহা, لا أدري। তো ফেরেশতা উগ্গরে উগ্গা হদ্দে, ওবা দেইক্কো নি, কবরর মাঝে বউত আইস্যে। ইবার ঢইল্লা ডামিশ তো উগ্গা ন অইয়ে। হয় কেন? হদ্দে তিন্নুয়া সুয়াল গইল্লাম, উগ্গা সুয়ালর জোয়াব দিত ন ফাইল্লো, এত ডামিশ কেনে কবরত আইয়ে? হয় কেন অইবো? হদ্দে শাস্তি লেখি ফেলো। দুনিয়ার 500 দিনে কবরর একদিন ফিডাফিডি শুরু অই যক। তার উগ্গা হদ্দে এত দুয়াদুয়ি গরি লাভ নাই। ইন হন নবীর উম্মত হইত ফারো নি? নবী ইবা যুদি ইত্তেরে কবরত আইয়ে, এই ডামিশে যুদি নবী চিন্নি দে অয়, তইলে তো আগাগোড়া ফাঁস। এত্তে শাস্তি ন, আঁরা দুনোজনর বাতি ফাড়াই ফেলাইবো দে। ওবা, তোঁয়ারে তিন্নুয়া সুয়াল গইজ্জি। তিন্নুয়া তুঁই ওয়াফিল। এবেলা তুঁই বইয়ো। মাইয়্যাতরে বলে বোয়াইবো। সুয়াল গইজ্জে দে সুয়াল। বোয়াইয়েরে হইবো দে, এ সুয়ালর জোয়াব দে, চিন্তা ভাবনা গরি দিবা। ইবাত ফাস গইল্লে তুঁই কিয়ামত ফইজ্জন্ত ফাস, ইবার মইধ্যে ফেল গইল্লে কিয়ামত ফইজ্জন্ত নাস। ما كنت تقول في هذا حق الرجل. তোঁয়ার ডান ঢাকদি উগ্গা নুরানি ফুরুষ আইস্যে দে, ইবা হন? যদি চিনো ফাস, ন চিনিলে নাস। হয় যে যদি হামাখাই উম্মতর ভিতরে টাইটেল ফানক, ইবা আলেম ফানক, ইবা এমএ ফানক, ইবা তো হনো দুনিয়া ইসলামী জ্ঞান নাই। আরা বছর চাষবাস গরি ভাত খাইয়ে, ইবা বউ ফোয়া ফাইল্যে, কিন্তু রসুলরে মহব্বত গইজ্জে দে অতিরিক্ত। ফথদি আঁড়িবার সমত আজান উনিলে নবীর নামর চুমা খাইয়ে। মিলাদ কিয়াম হইলে থিয়াই গেইয়ে। নবীর বিরুদ্ধে আঁড়া বাজারে কেয়াই হইলে গদা লই মোকাবেলা গরি ফেলাইয়ে। এইল্লা আশেক ইবার প্রতি বলে রসুলর নুরানি নজরগান ফরিলে, ওয়ারে ওয়ারে ব্রেন বলে ইয়ান নূর অই যাইবো গই। জীবনর মাঝে আরবি হই ন জানে দে ইবা বলে গড়গড়াই আরবি হইবো দে। কুলহু আল্লাহ ফরি ন জানে দে ইবা গড়গড়াই আরবি হইবো দে। هذا الرجل نبينا محمد رسول الله। এন হইতে বলে আল্লার নবী বাক গরি বুকর ভিতর বেড়াই ধরি হদ্দে, ফেরেশতা, আর ন জ্বালাইস, উম্মত আঁরে চিনি ফেলাই দি দেইক্কো না, ফাস গরি ফেলাইয়ে, এলা কি নিয়ামত দিবি দি ফেলা, বড় গরি হও সুবহানাল্লাহ। এতল্লাই ইমানদার নবীরে বিশ্বাস গরনর নাম অইলদে ইমান। হন আবার, নবীরে বিশ্বাস গরনর নাম কি? ইমান। এত্তের মানুষ শতকরা 90 জন অশিক্ষিত আছিল দে, কিন্তু ইমানদার বেশি আছিল। কারণ ফিরসাব হুজুর তারা যিন শিখাই দিয়ে, হুজুর বাজি তারা যিন শিখাই দিয়ে, ওবা আঁর ফিরসাবে হইয়ে দে, আঁর নবী নূর। তুঁই এবার এবেলা গদা মাইল্লেও লাড়িত থাইতা ন। আর এই যুগর মাঝে তোরা তোরা ফন্না ফরি, তোরা তোরা ফন্না ফরি, তোরা তোরা ফন্না ফরি, সৈতলে সৈতলে, ডেরি ডেরি লই যাই। আ ভাইজান, আ ভাইজান, হই হই ইসলাম গলাই দে, ইসলাম হাত্তর ফলে, এতাল্লাই ইবার এলম উল্টি যার গই। তোরা তোরা, তোরা তোরা ফন্না ফরি। ফুরানা যুগর মানুষ, ইন বেগ্গুন বেহেস্তি মানুষ হইয়ুম দে এই যুগর মানুষ। ইতারারে ইমানত্তুন লারি ন ফারে। ফলরে ভাইজান ডাকে, আ ভাইজান, ইক্কা আইয়ো। ডেরি গরলে যে টিঁয়া 2000 গলাই দে। আজিয়াত্তুন আঁরার ফক্কে হইয়ো, তোঁয়ারে আ ভাইজান, আ ভাইজান, আরো দিয়ুম টিঁয়া, আ ভাইজান। গরিব অইলে গাই গরু কিনি দে, টানি টানি যাইস। নইলে রিক্সা কিনি দে, গুর গুরাই চালাইস। ইমান বেচি ফেলাই গোটা রিক্সা থিয়ার গরুর মধ্যে। সালাতুন ইয়া। আসো, বয়ানি সাবর ওয়াজত আসন ফরে। যেতায় না আসিবে তিন খান অইয়ুম। সালাতুন ইয়া। আইয়ুব কি হইর? তইলে নবীরে বিশ্বাস গইল্যাম, নবীরে কলমা ফইল্যাম। দুইয়ান ফা গিয়ে না? হদে তুঁই ইমানদার অই গিয়ো গই। তুঁই কি অই গিয়ো গই? শরীয়তে হদ্দে না, আইজো ফরিফুন্ন ইমানদার ন অয়, আরেক্কান আছে। অমা, ইয়ান কি? হদে ইয়ান অইলদে আমলে বিল আরকান, আজান দিলি নামাজ ফরি ফেলো, আজান দিলি, চান উলিলি রোজা রাখি ফেলো, চান উলিলি, টিঁয়া ফইসা তাইলে হজ গরি ফেলো। মালেকে নেসাব অইলে ফত্যেক বছর 1 বছর ফুরাইলে জকাত দি ফেলো। হদে এই আমল ইন যেত্তে ইমানর লয় বাইজ্জে, ইবা ফুরাফুরি মোমেন, এতালে ইবার নাম অইলদে মোমেনে কামেল। ইবারে হদে মোমেনে, ইবা ফরিফুন্ন মোমেন। কিন্তু ইবাত্তে ইমানও আছে, আমলও আছে, হঅ না? ইমানও আছে, ইবা ফরিফুন্ন মোমেন। আচ্ছা। আর উগ্গুয়া মাইনষত্তে ইমান আছে, কলমা ফইজ্জে, নবীরে বিশ্বাস গইজ্জে, ইমান আছে, কিন্তু ইবাত্তে আমল নাই। ইবা আজান দিলে নোয়াজ ন ফরে। ইবা আজান দিলে চার দোয়ানত বই থাকে। ইবা আজান দিলে নোয়াজ ন ফরে। চান উলিলে রোজা ন রাখে। ইবা আরো বেড়ি মারে। হদে গত বছর রাখি দিন খবর আইস্যে না যো। ইবা টিঁয়া তাইলে জকাত ন দে। ফইসা তাইলে হজত ন যায়। হদে ইয়া কেন অইবো? হদে ইবা মোমেনে ফাসেক। ইবা মোমেনে চেয়ার এক্কান না ইয়ান। উকিল সাবর গান সামন মিক্কা গম ফরিবো। আর ন দেখার। চেয়ার হোনা হুইন্য ফরিবো। আঁরার গান আর এক্কান সামন মিক্কা। সামন মিক্কা গম দে। এক্কানা হোনা হুইন্য। এই তো। ইয়া আর দেখার। বইন জাইল্লে লরে। ও হতা খেয়াল গরো। এহন ইবা মোমেনে ফাসেক, মোমেন ইয়া দুই কিসিম অই গিয়ে। উগ্গুয়া মোমেনে কামেল, ইমানও আছে, আমলও আছে। আর উগ্গুয়া মাইনষত্তে ইমান আছে, আমল নাই। হদে ইবা মোমেনে ফাসেক। তই ইমানদার লিস্টর মইধ্যে নাম আছে, ফাসেক অইলেও অরি। ফাসেক অইলেও ইমানদার লিস্টর নাম আছে। আচ্ছা, ফাসেক। আর উগ্গুয়াত্তে আমলে ভরা আমল। ইবা নমাজ ফরে বাজমাতে, রোজা রাখে, হজ গরে, জকাত দে, তসবি ফরে, তাহলিল ফরে, ঢিলা গরে, কুলুপ গরে, আবা গরে, কাবা গরে। কোরআন আছে, হাদিস আছে, মসজিদ আছে, মাদ্রাসা আছে। অবু, খরচ অর যে আজারিল্লা মুলুই, মনে অর দে ভিতরে বেহেস্তত্তুন ডুব মারি আই ফেলি দিয়া। আঁই হই দে ইতাত্তে ইমান নাই। তোরা যেবারে বেহেস্তত্তুন ডুব মারি আইস্যো হস, ইতাত্তে ইমান নাই। হদে হুজুর, অনে কেনে হইত্তারা? বাজমাতে নমাজ ফরে, ঢিলা কুলুপ বেগ্গিন গরে, শরীয়তর এক্কান আমলর হনো হইদ্দে অফুরন দিলাম। ইবার ভিতরে যে ইমান নাই, অনে কেনে ধইল্লা ইয়ান হঅ। ইয়া চন্দনাইশর মানুষ আল্লাহ গোস্সা অই গিয়ে গিয়া। আগে দে ভাই, জ্বর উডিলি, আত দিলি বুঝিবে যে তাপ উইট্টে। কিন্তু হড্ডি গিরা যে ইয়ান বুঝতো ন। ইয়ান বুঝিবেল্লাই ডাক্তর লাইবো, ডাক্তরে থার্মোমিটার উগ্গা গলাই দিলি, তারফর হত্তর বাদে জাগার মাইল্লে হদে 102 ডিগ্রি। না, না। হড্ডি গিরি জ্বর উইট্টে ইয়ান ধরিত ফারিবো দে ডাক্তরে। আঁরা শরীয়তর ডাক্তর। ইমানদার বেইমান দেখিলে চিনিত ফারি। আচ্ছা, যেবাত্তে নমাজ, রোজা, হজ, যাকাত, তসবি, তাহলিল, ঢিলা, কুলুপ, আবা, কাবা, জুব্বা, বেগ্গিন আছে। ইবা হদ্দে মিলাদুন নবীর তবরুক ইন শুয়রর গোস্ত। ইয়া নবীরে বিশ্বাস গইজ্জে না? নবীরে ইনকার গইজ্জে না, ন গরে? ইবাত্তে ইমান আছে না? ইয়া তো ফতোয়া অনরে দিলা। ইয়া তো অনরে দি ফেলাইলে, ফতোয়া তো দঅন ন ফরে। নবীর মিলাদুন্নবীর গোস্তরে যেবে শুয়রর গোস্ত হইয়্যে, ইবে নবীরে হিংসা গইজ্যে না ন গরে? তো নবীরে হিংসা গইল্যে তো ইমান থাকে না? আবাজান, দুনিয়াত আইস্যো দে লাইবো দে ইমান, জাতল সময় লাইবো দে ইমান। দুনিয়াত যেত্তে আইস্যো, গোসল গাসল গরাইয়েরে হোলত লই হুজুরে এক কানদি আজান ফরি দি, এক কানদি একামত ফরি দি, হদ্দে বা নবজাত শিশু, তুঁই তো দুনিয়াত আইস্যো, তোঁয়ারে মেহমান নওয়াজি কি দি গইজ্যুম? ধরো এক কাম গরো, কেইল্যা অঅলর মাথাত মধু বাজাই, কলমাও ফরিয়েরে আস্তে গরি জিব্বার আগাত দিয়ে দে, কলমার মধু। সুবহানাল্লাহ। কি দিয়ে দে? কি দিয়ে দে? 60 বছর, 70 বছর, 90 বছর, 100 বছর থাকিয়েরে দুনিয়াত্তুন যারগই। বেগ্গুনে হদ্দে ফলানার বাপ, ফাতেমার বাপ সকারাতত ফইজ্যে, চলো এক্কা চাইতাম যাই। হাক্কু চলাফেরা গইজ্যি, অডক বডক গইজ্যি, ওয়ালি দিলে মাফ গরি দি, আঁই অনরে মাফ গরি দি। হাক্কু আঁর আতে এক কিনি ফানি হঅ, কলমার ফানি। কলমাও ফরিয়েরে ফানি দিয়ে না ন দে? তইলে আইস্যি দে কলমা লাইগ্যে না? যাতে সময় কলমা লাইগ্যে না? আসতে ইমান লাইগ্যে, যাতে তো মাঝেদি ফরি বান্দইজ্যা গরি বেইমান অই কিল্লা যদ্দে ইয়ান হঅ। তে আঁর মনে অদ্দে, এই বেদাতর ফতোয়া দেতে দেতে ইতারার মায়ে মধু জোগাড় গরি ন ফারে, মুলুইয়ে আঁইড়ে ফানি গলাই দি ফেলায়।